నమస్తే, నేను డాక్టర్ వివేక్ వర్ధన్ వీరపనేని, శ్వాస హాస్పిటల్లో కన్సల్టెంట్ పల్మనాలజిస్ట్. ఈ వీడియోలో దగ్గు దేనివల్ల వస్తుంది, దాని కారణాలు ఏంటి అనేది నేను మీకు వివరిస్తాను. దగ్గు అంటే మనకి కాఫ్ అంటాము. ఈ దగ్గు రావడానికి చాలా కారణాలు ఉండొచ్చు. ఎన్నో రకాల జబ్బుల్లో దగ్గు అనే సిమ్టమ్ ఉంటుంది. దగ్గు అనేది ఒక చాలా కామన్ సిమ్టమ్. చిన్న అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ నుంచి తీసుకుంటే సీరియస్ లంగ్ డిసీజ్ వరకు కూడా దగ్గు ఉండొచ్చు. సో దగ్గుకి చాలామంది కామన్గా చేసే మిస్టేక్ ఏంటి అంటే ఏదో మెడికల్ షాప్కి వెళ్ళి ఒక కాఫ్ సిరప్ తీసుకుని వాడడం. ఫస్ట్ అదే చేస్తారు, డాక్టర్ని కూడా సంప్రదించకుండా కాఫ్ సిరప్ తీసుకోవడం. ఆ దగ్గులో పొడి దగ్గు ఉండొచ్చు, తడి దగ్గు ఉండొచ్చు, అంటే తెమ్మడు కూడా ఉండొచ్చు. కొన్ని సిరప్స్ తడి దగ్గుకుంటాయి, కొన్ని పొడి దగ్గుకుంటాయి. యాజ్ సచ్ డైరెక్ట్గా వెళ్ళి సిరప్ తీసుకోవడం అనేది రికమెండెడ్ కాదు. దానివల్ల మీరు ఎన్నో రకాల కాంబినేషన్స్ ఉంటాయి సిరప్స్, ఏది పడితే అది తీసుకోవడం వల్ల ప్రాబ్లం ఎక్కువ కూడా అవ్వచ్చు. సో దగ్గు ఉంది, ఎస్పెషలీ ఒక వారం కంటే ఎక్కువ దగ్గు ఉందంటే ఖచ్చితంగా డాక్టర్ని కలవండి. మీ అంతటి మీరు మెడికల్ షాప్స్కి వెళ్ళి సిరప్స్ తీసుకోవడం, యాంటీబయాటిక్స్ వాడడం, ఈ అజిత్రోమైసిన్, డాక్సిసైక్లిన్, ఎమాక్సిసిలిన్ అని చాలా కామన్గా మా దగ్గరకు వచ్చే పేషెంట్స్ చాలా సగం మందికి పైగా ఇవన్నీ వాడేసే వస్తారు. మా దగ్గరకనే కాదు, ప్రతి ఒక్క డాక్టర్ చూసేది ఇదే. ఫస్ట్ నార్మల్ ఫార్మసిస్ట్ లేదా చుట్టుపక్కల ఉన్న డాక్టర్స్ చూపించి తగ్గకపోతే రావడం, ఆ లోపల మీకున్న జబ్బు అనేది బాగా పెరిగిపోవడం జరుగుతుంది. సో ఆ టైంని మీరు వేస్ట్ చేస్తున్నట్టు అవుతుంది. సో ఏదో సిమ్టమ్ని ట్రీట్ చేయడానికి ట్రై చేయొద్దు అని చెప్పడానికి ఈ వీడియో. మనకి ఏ జబ్బు అయినా సరే దగ్గే ఉంటుంది కాబట్టి ఆ దగ్గుకి ఆ సిరప్ వాడితే తగ్గిపోతుందని అనుకోకండి, ఎందుకంటే దాని కారణం ఏంటో మీకు తెలియదు కాబట్టి. సో కారణాన్ని కనుక్కోవడానికి ప్రయత్నించే డాక్టర్ దగ్గరికి వెళ్ళండి. రూట్ కాజ్ అనాలిసిస్ ఇంపార్టెంట్. కాఫ్ ఎందుకు వస్తుంది, ఫస్ట్ ఆఫ్ ఆల్ దగ్గు ఉంది ఎందుకు, అది సైనస్ వల్ల వస్తుందా, ఎలర్జీ వల్ల వస్తుందా, లేదా అసిడిటీ వల్ల వస్తుందా, లేదా లంగ్స్ ప్రాబ్లం వల్ల వస్తుందా. లంగ్స్లో కూడా చాలా ఉంటాయి, ఆస్మా, సిఓపిడి, ఐఎల్డి, టీబీ అండ్ నిమోనియా, ప్లూరల్ ఎఫ్యూషన్, ఇలా రకరకాల జబ్బులో కూడా దగ్గు ఉండొచ్చు. లేదా ఈ దగ్గు అనేది గుండె జబ్బు వల్ల వస్తుందా, వేరే ప్రాబ్లమ్స్ వల్ల వస్తుందా అని తెలుసుకోవాలి అంటే ఒక మంచి డాక్టర్ని కలవండి, స్పెషలిస్ట్ని సంప్రదించండి. సో దట్ కాఫ్ యొక్క కారణం ఏంటి అనేది వాళ్ళు ఇవాల్యుయేట్ చేసి దానికి కరెక్ట్ ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. దీనివలన మీరు అనవసరమైన మందులు అనేది వాడకపోవడం వల్ల బాడీకి చాలా మంచిది. అనవసరంగా ఈ ఎక్సెసివ్ యాంటీబయాటిక్స్ వాడి ఫస్ట్ దాని తర్వాత ఏది వర్కౌట్ అవ్వకుండా ఉన్నప్పుడు మా దగ్గరికి రావడం కంటే ముందే వచ్చినట్టయితే కనుక డాక్టర్స్ ఇంకా బెటర్గా మిమ్మల్ని ట్రీట్ చేయగలుగుతారు. అండ్ ఈ యాంటీబయాటిక్స్ బాగా చాలా కామన్గా వాడేయడం వల్ల మనకి డ్రగ్ రెసిస్టెన్స్ అంటాం, అంటే ఒక బ్యాక్టీరియా ఈజీగా చనిపోయే బ్యాక్టీరియాకి మనం ఒక పవర్ ఇచ్చినట్టు అవుతుంది, దానికి సూపర్ పవర్స్ ఇచ్చినట్టు అవుతుంది. దానివల్ల నెక్స్ట్ టైం నిజంగానే ఆ ఇన్ఫెక్షన్ ఉన్నప్పుడు ఈ యాంటీబయాటిక్ పనిచేయని పరిస్థితి వస్తుంది. సో ఈ డ్రగ్ రెసిస్టెన్స్ అనేది ప్రపంచవ్యాప్తంగా చూసుకున్నట్టయితే కనుక మన దేశంలో చాలా ఎక్కువ. ఎందుకు ఇలా జరుగుతుంది అంటే ఈజీగా మనకి ఓవర్ ద కౌంటర్ ప్రిస్క్రిప్షన్ లేకుండా ఓవర్ ద కౌంటర్ మెడిసిన్స్ అవైలబుల్గా ఉన్నాయి. ఫార్మసీకి వెళ్ళి అన్న నాకు దగ్గు ఉంది అంటే వాళ్ళు ఒక మెడిసిన్ ఇవ్వడం, మీకు ఒక సిరప్ ఇవ్వడం, లేదా ఒక ఈ ఇన్హేలర్స్ ఇవ్వడం. అంటే ప్రిస్క్రిప్షన్ లేకుండా తీసుకోవడం వల్ల మీకు వచ్చే హామ్ గురించి ఈ వీడియోలో చెప్తున్నాను నేను. సో దగ్గే అని కదా అని లైట్ తీసుకోకండి. అది టీబీ దగ్గవచ్చు, లేదా ఆస్తమా దగ్గవచ్చు, లేదా సైనస్ వల్ల వచ్చిన దగ్గవచ్చు, లేదా ఈవెన్ గుండె జబ్బు కూడా అవ్వచ్చు. సో ఇవాల్యుయేషన్ ఈజ్ ఇంపార్టెంట్. సో మీటింగ్ ద రైట్ డాక్టర్ ఈజ్ వెరీ ఇంపార్టెంట్. సో ఇవన్నీ ఫాలో అయినట్టయితే కనుక ఆ కాఫ్ అనేది ప్రొలాంగ్ అవ్వకుండా ఉంటుంది. అది టీబీ వల్ల వచ్చిన దగ్గు అయితే కనుక మీరు అక్కడ ఇక్కడ మెడిసిన్స్ తిని ఒక నెల, ఒక 2 నెలలు, 3 నెలలు టైం వేస్ట్ చేయడం అంటే దానివల్ల మీ జబ్బు పెరుగుతుంది. తర్వాత మీ ఫ్యామిలీ మెంబర్స్ కూడా ఆ టీబీ అనేది స్ప్రెడ్ అయ్యే అవకాశం ఉంటుంది. చిన్నపిల్లలు ఉంటే ఇంకా ఈజీగా వస్తుంది. సో మీ సొంత వైద్యం అనేది తీసుకోవడం మంచిది కాదు. అది మీ హెల్త్కి, పక్కవారి హెల్త్కి కూడా మంచిది కాదు. కాబట్టి డాక్టర్ని సంప్రదించి కరెక్ట్గా మెడిసిన్స్ తీసుకోండి. నమస్తే.